안녕하세요. 오늘은 혁신적인 기술로 모발과 두피를 동시에 케어해주는 오아 에어리소닉 헤어 드라이기를 소개해드릴게요. 11만 RPM의 강력한 BLDC 항공 모터 덕분에 무려 173초 만에 완벽 건조가 가능하답니다. 플라즈마 코팅 기술이 모발 큐티클 손상을 막아주고 수분 밸런스를 맞춰줘서 건강하고 윤기 나는 머릿결을 만들어줄 거예요. 3초 순환 냉온열 모드는 두피 자극을 최소화해주고 8가지 바람 모드로 섬세한 스타일링까지 손쉽게 할 수 있어요. 517g의 가벼운 무게와 인체공학적 디자인으로 사용감도 정말 편하고요. 자동 필터 청소 기능과 이중 마그네틱 노즐로 관리도 간편하답니다. 정말 173초 만에 머리가 싹 마르고 플라즈마 코팅 덕분에 머릿결이 부드러워진 느낌이에요. 강력한 바람에도 두피가 뜨겁지 않아서 좋다는 리뷰가 많아요. 출근 준비할 때 드라이기 앞에서 한참 씨름했는데 이제는 23분이면 머리 말리기가 끝나서 정말 편해요. 머릿결도 평소보다 차분해지고 부드러워진 느낌이고 무게도 가벼워서 손목에 부담이 없어요. 머리숱이 많은 편인데도 순식간에 말라서 너무 편하고 플라즈마 기능으로 모발 손상 걱정도 줄었답니다. 머릿결이 윤기 있고 건강해 보여서 만족스럽고 저소음이라 밤에 사용해도 가족들 깨울 걱정 없다는 후기도 있어요. 가격 대비 성능 최고인 것 같아요.